สวัสดีครับ ทักทายทุกๆคนตอนแลงๆครับ พี่น้องสู่ผู้สู่คน ยินดีเข้าสู่ช่องอนุลุ่มน้ำโขง Channel เด้อครับเด้อ นะครับผม ทักทายพี่น้องทั้งในประเทศและต่างประเทศครับผม สวัสดีทุกๆคนนะครับเนาะ สวัสดีวันศุกร์ครับมื้อนี้นะครับ วันศุกร์ที่ 14 ครับทุกคน วันศุกร์ที่ 14 เดือนพฤศจิกายน พ.ศ. 2568 นะครับ อนุลุ่มน้ำโขงกะก่อนสิออกงานครับพี่น้อง กะมาเว้าจาภาษาชาวบ้าน เว้าจาภาษาคนทำงานเนาะครับ กับพี่น้องเฮาผ่านช่องอนุลุ่มน้ำโขง Channel เนาะครับเนาะ ฝากเพื่อนๆด้วยเด้อครับผม ฝากทุกๆคน ฝากกดติดตามอนุลุ่มน้ำโขง Channel ด้วยเด้อครับผม ตอนนี้ก็กำลังตามหาเวลาอยู่เนาะครับเนาะ ขาดอยู่ประมาณ 1,000 เนาะ เพราะฉะนั้นก็ขอบคุณพี่น้องสู่ผู้สู่คนที่มากดติดตามแล้วมากดไลค์เด้อครับเด้อ คอมเมนต์ต่างๆ อนุลุ่มน้ำโขงก็สิไล่ตอบทุกคอมเมนต์เลยนะครับทุกคนเนาะ ขอบคุณหลายๆเนาะครับ สำหรับกำลังใจที่มอบให้กันเนาะครับทุกคนเนาะ ครับผม มื้อนี้เฮาก็จะมาเว้าจาภาษาชาวบ้าน มาเว้าจาภาษาคนทำงาน ในเรื่องการดูแลเจ้าของนะครับผม การดูแลเจ้าของแบบใดติ การทำมาหาเลี้ยงชีพชอบครับทุกคน การดูแลเจ้าของที่ดีที่สุดเนี่ยนะครับ มันมีอยู่อย่างเดียวเท่านั้นครับทุกคน การดูแลเจ้าของแล้วบ่พอนะครับ มันก็ต้องมีการหาอริยทรัพย์นะครับ การทำมาหาเลี้ยงชีพชอบเข้ามาพร้อมนะครับเนาะ แน่นอนละ การดูแลตัวเองเนี่ย มันจะต้องมีเงินเนาะครับ เงินนี่มาที่หนึ่งเลยครับทุกคน ชีวิตเฮาเดินไปได้ด้วยเงินนะครับ ซุมื้อนี้เนาะ เฮาจำเป็นต้องมีงานครับผม ถ้าเกิดเฮาบ่มีงานนี่ จบเลยครับทุกคน ชีวิตเฮ็ดหยังบ่ได้ครับผม เฮาสิเฮ็ดอีหยังบ่ได้เลยเนาะครับเนาะ เพราะว่าเงินตัวเดียวเท่านั้นที่จะทำให้เฮานี่เดินไปข้างหน้าได้โดยสง่างามเนาะครับ เพราะว่าเฮาจำเป็นต้องใช้เงิน เฮายังหายใจอยู่ครับทุกคน มีอีหยังแด่เอาพี่น้อง ที่เฮาบ่ได้ใช้เงิน มีแต่การหายใจเท่านั้นครับ ที่บ่ได้ใช้เงิน เฮาหายใจอยู่เนี่ยครับ เฮาบ่ได้ใช้เงิน แต่ว่ามื้อใดก็ซ่างที่เฮาขยับตัว เงินมาทั้งนั้นเลยครับทุกคน นะครับ บ่ว่าสิเป็นก้าวเดิน บ่ว่าสิเป็นไปไส เดินทางไปไสมาไส มื้อหนึ่งขยับ สามมื้อต้องกินเนาะครับเนาะ น้ำมันนะครับ ขี่รถขี่ลา ทุกอย่างครับผม ใช้เงินทั้งนั้น เพราะฉะนั้นเฮาจำเป็นต้องมีการทำมาหาเลี้ยงชีพชอบนะครับเนาะ มันเป็นหนึ่งในมรรคมีองค์แปดเด้อครับเด้อพี่น้อง อยู่ในมรรคมีองค์แปดนะครับเนาะ เพราะฉะนั้นขาดบ่ได้เรื่องเงินนะครับ การใช้ชีวิตนี่ มีเงินเข้ามาในโตเฮาทุกมื้อนะครับ ต้องมีเงินเข้ามาในโตเฮาทุกมื้อ เพื่อการใช้ชีวิตสิเป็นไปได้ด้วยการราบรื่นเนาะครับ นอกจากเฮาแล้วก็มีคนใกล้ชิด มีครอบครัว ดูแลครอบครัว ดูแลลูกเมียผัวนะครับ พ่อแม่พี่น้องนะครับ เครือญาติ มันก็รวมไปเบิดซุอย่างซุแนวเนาะครับพี่น้องเนาะ เพราะว่าเฮาอยู่คนเดียวบ่ได้ดอกครับ ในโลกนี้นะครับ เฮาจำเป็นต้องอยู่เป็นกลุ่มเป็นก้อน เป็นครอบครัวนะครับ เป็นกลุ่ม เขาเรียกว่าเป็นกลุ่มเนาะ เป็นกลุ่ม เป็นครอบครัว เป็นวงศ์ตระกูลนะครับ เพราะฉะนั้นก็จำเป็นนะครับ จำเป็นหลายพี่น้อง ที่เฮาจะต้องมีการทำมาหาเลี้ยงชีพชอบนะครับ การมีเงินเข้ามานี่ เฮาเฮ็ดได้เบิดซุอย่างครับ แต่ว่าเงินต้องได้มาด้วยการทำมาหาเลี้ยงชีพชอบนะครับ บ่แม่นว่าได้มาเพราะเฮาไปเบียดเบียนคนอื่น บ่แม่นว่าไปได้มาโดยที่เฮานี่ไปเอาเปรียบคนอื่น ไปเอาทรัพย์สินของคนอื่นมา บ่แม่นนะครับผม ถ้าเฮาไปเฮ็ดจั่งซั้น แม่นเฮาสิมีเงินแสนเงินล้าน มันก็บ่มีความหมายพี่น้องเนาะ เพราะว่าความดีมันบ่มี ความยุติธรรมในใจเฮาบ่มีนี่ ในวันข้างหน้าเฮาก็สิตกทุกข์ได้ยากคือเก่าเนาะครับ ใช้เงินก็ใช้บ่อิ่มบ่เต็ม ใช้เงินก็ใช้บ่มีความสุข มีแต่ความทุกข์นะครับ สิเกิดขึ้นมา บ่ว่าสิเป็นกับร่างกายกับจิตใจก็ซ่างเนาะครับ มันขุ่นมัวนะครับ พยายามหาเงินมาได้ก็ให้หามาได้ด้วยสุจริตเนาะครับเนาะ ทำงานก็ทำงานสุจริตนะครับ ถึงเพิ่นจะให้เฮามาก็ดีเนาะ เพิ่นให้เฮามาโดยง่ายนี่ก็คือให้ด้วยเสน่หานะครับ อันนี้ก็เป็นอีกอย่างหนึ่งนะครับ แต่ว่าการที่เฮาไปเบียดเบียนคนอื่น ไปเอาเงินมาโดยที่ไม่ชอบ โกงเขามา ลักขโมยเขามา มันก็บ่ดีนะครับ เพราะฉะนั้นก็ฝากพี่น้องเฮาสู่ผู้สู่คน ให้พึงระมัดระวังนะครับ เพราะว่าจิตใจคนเฮานี่มันอ่อนไหวนะครับ จิตใจคนเฮามันอ่อนไหว ฝากพี่น้องสู่ผู้สู่คนนะครับ เด้อ อนุวังคงก็ทำมาหาเลี้ยงชีพชอบครับ ทำงานรักษาความปลอดภัยเนาะครับเนาะ อยู่ที่บริษัทแห่งนี้มาตลอดระยะเวลา 20 ปีนะครับพี่น้อง 19-20 ปีแล้วเนาะครับเนาะ เพราะฉะนั้นก็ได้เลี้ยงเจ้าของ ได้ดูแลเจ้าของ บ่เบียดเบียนผู้อื่นนะครับ บ่เบียดเบียนสัตว์อื่นนะครับ มีเงินเฮาก็ไปซื้อเขากินเอานะครับ บ่ต้องไปเบียดเบียนชีวิตเขานะครับ เฮาบ่ได้ไปเห็น บ่ได้ไปรู้ เฮาบ่เป็นหยังนะครับ เพราะฉะนั้นก็ฝากพี่น้องเด้อครับเด้อ คลิปนี้อนุมังคงกะมาเว้าจาภาษาชาวบ้านเรื่องการใช้ชีวิตโดยชอบนะครับ ทำมาหาเลี้ยงชีพชอบนะครับ มีเงินมีทองเข้ามา เฮาก็ต้องดูแลให้มันดีพี่น้อง เพราะว่าเงินเข้ามาในกระเป๋าแล้วนี่ บางคนออกไปอย่างบ่ถูกต้อง ออกไปนำการพนันแด่ ออกไปนำกินเหล้าเมายาแด่เนาะครับ อันนี้มันก็เป็นเงินของพวกท่านแหละ แต่ว่าอย่าลืม ถ้ามันออกไปในทางที่มันบ่ถูกต้อง ผลของการกระทำสิทำให้เฮามีความทุกข์ขึ้นเนาะครับพี่น้องเนาะ ฝากเด้อครับ ดูแลเจ้าของ ชีวิตนี้ถ้ามีลมหายใจ เฮาจำเป็นต้องใช้เงินนะครับ เงินคือหลวงพ่อที่ศักดิ์สิทธิ์ที่สุดนะครับ เงินคือพระเจ้าที่ศักดิ์สิทธิ์ที่สุด เพราะฉะนั้นเงินที่เฮาจะหามา ก็ขอให้หามาด้วยความสุจริต ทำงานสุจริต ทำมาหาเลี้ยงชีพชอบเด้อพี่น้องเด้อ ฝากคลิปนี้ไว้เท่านี้เนาะ คลิปหน้าจั่งพ้อกันใหม่ครับ อานนท์ลุ่มน้ำโขง Channel เด้อทุกคน ฝากเด้อครับ ฝากเอาไว้ในพี่น้องกดไลค์กดติดตามเนาะครับ อานนท์ลุ่มน้ำโขงก็สิได้มาเฮ็ดคลิปให้พี่น้องเฮาได้ฟังได้ชมในโอกาสต่อไปเนาะครับเนาะ สวัสดีครับ